ఇది ఆయుర్వేదం మందు. ఇందులో కరక్కాయ పొడి 50 గ్రాములు, శొంఠి పొడి 50 గ్రాములు, బెల్లం 100 గ్రాములు వేసి అన్నీ మిక్స్ ఇలా చేసుకొని దీన్ని బాగా కలిపి 2 నిమిషాలు అలా ఉంచి చిన్న చిన్న ఉండలు చేసుకోవాలి. చిన్న చిన్న ఉండలు చేసుకున్న తర్వాత దీన్ని పొద్దున ఒకటి, ఈవినింగ్ ఒకటి ఇలా ఉండలు చేసుకొని చిన్న చిన్న ఉండలు చేసుకొని పొద్దున ఒకటి, రాత్రి ఒకటి వేసుకుంటే ఎప్పటి నుంచో వేధిస్తున్న జలుబు, దగ్గు, సైనస్ లాంటి ప్రాబ్లమ్స్ కూడా క్లియర్ అయిపోతాయి. ఒకసారి ట్రై చేయండి. చాలా మంచి ఆయుర్వేదం చిట్కా. ఇందులో శొంఠి 50 గ్రాములు, కరక్కాయ 50 గ్రాములు, బెల్లం 100 గ్రాములు వేసి పొడి శొంఠి కరక్కాయల్ని జల్లిపట్టుకొని దంచి బాగా జల్లించుకొని పిండి జల్లెడెత్తుకొని తర్వాత 100 గ్రాములు బెల్లం తీసుకొని అందులో వేసి బాగా కలుపుకొని ఇలా ఉండలు చేసి ఒక గాజు సీసాలో నిల్వ చేసుకోవాలి. చేసుకున్న తర్వాత దీన్ని పొద్దున ఒకటి, ఈవినింగ్ ఒకటి వేసుకుంటే ఎంతో కాలం నుంచి వేధిస్తున్న జలుబు, దగ్గు కూడా క్లియర్ అయిపోతాయి. ఒకసారి వాడి చూడండి. హాస్పిటల్లో వేళ్ళు ఖర్చు పెట్టినా జలుబు, దగ్గు తగ్గదు కొన్ని సందర్భాల్లో. కాబట్టి దీన్ని ట్రై చేయండి.